హియా ఫోక్స్, ఇప్పటికీ మీకు అర్థమై ఉంటుంది నేను ఎక్కడ ఉన్నా అని. నర్సరీ అయితే కాదు, ఇట్స్ రోజ్ గార్డెన్. ఈవినింగ్ టైం కాబట్టి వీడియోస్ అండ్ ఫోటోగ్రాఫ్స్ అంత క్లియర్గా వస్తలేవు. ఈ రోజ్ గార్డెన్ మనకి టాప్ ఏరియాలో ఉంటుంది. మనం ఎంటర్ అవ్వగానే కలర్ఫుల్ విజన్ ఉంటుంది. ఎంత బాగుంటుందంటే లిటరల్లీ అన్ని కలర్స్ ఆఫ్ రోజ్ ప్లాంట్స్ ఎక్కడి నుంచి తెచ్చినారో ఒక పరంగా నాకు అర్థం కాలే. బట్ ఇక్కడ మనం ఒక్క రోజ్ కూడా ప్లక్ చేయడానికి లేదు. ఆల్రెడీ అక్కడ బోర్డ్ ప్రతి దగ్గర పెడతారు, ప్లీజ్ డోంట్ ప్లక్ ఇట్ అని. అండ్ మనకి ఎయిర్ కూడా ఫ్రెష్గా ఉంది. మనం లోపలికి ఎంటర్ అవ్వగానే హోల్ రోజ్ గార్డెన్ వ్యూ కనిపిస్తుంది. లోపలికి వెళ్ళిన తర్వాత బయట ఊటీ సిటీ కనిపిస్తుంది. ఇన్ దిస్ వీడియో బ్యాక్ ఆఫ్ మీ యూ కెన్ సీ దట్. ఫర్ ద ఊటీ పీపుల్ ఇట్స్ నార్మల్ ప్లేస్, బట్ ఫర్ ద టూరిస్ట్ పీపుల్ ఇట్స్ అ వావ్ ప్లేస్. నేనైతే ఒక్కొక్క ప్లేస్ దగ్గర డిఫరెంట్ యాంగిల్స్లో పిక్స్ వీడియోస్ తీయమని మా ఫ్రెండ్స్ని చాలా సతాయించిన. సో ఎవరైతే ఊటీ ట్రిప్కి ప్లాన్ చేస్తున్నారో ఆర్ ఇఫ్ ఎనీబడి హ్యావ్ మిస్డ్ దిస్ ప్లేస్, please go and visit. Until then, see you in next video. Bye bye.